యెహోవా ధర్మశాస్త్రమును అనుసరించి నిర్దోషముగా నడుచుకొని వారు ధన్యులు. ఆయన శాసనములను గైకొనుచు పూర్ణ హృదయంతో ఆయనను వెదుకువారు ధన్యులు. వారు ఆయన మార్గములలో నడుచుకొనుచు ఏ పాపమును చేయరు. నీ ఆజ్ఞలను జాగ్రత్తగా గైకొనవలెనని నీవు మాకు ఆజ్ఞాపించి ఉన్నావు. ఆహా, నీ కట్టడలను గైకొనున్నట్లు నా ప్రవర్తన స్థిరపడి ఉండిన ఎంత మేలు. నీ ఆజ్ఞలన్నిటినీ నేను లక్ష్యము చేయనప్పుడు నాకు అవమానం కలగనిరదు. నీతి గల నీ న్యాయ విధులను నేను నేర్చుకున్నప్పుడు యథార్థ హృదయంతో నీకు కృతజ్ఞతాస్తుతులు చెల్లించదును. నీ కట్టడలను నేను గైకొందును, నన్ను బొత్తిగా విడనాడకును. యవ్వనస్తులు దేని చేత తమ నడక శుద్ధిపరచుకొందురు? నీ వాక్యం బట్టి దానిని జాగ్రత్తగా చూచుకొనుట చేతనే కదా. నా పూర్ణ హృదయంతో నిన్ను వెదకి ఉన్నాను. నన్ను నీ ఆజ్ఞలను విడిచి తిరగనీయకుము. నీ ఎదుట నేను పాపం చేయకుండానట్లు నా హృదయంలో నీ వాక్యమును ఉంచుకొని ఉన్నాను. యెహోవా, నీవే స్తోత్రము నందదగినవాడు. నీ కట్టడలు నాకు బోధింపుము. నీ నోట నీవు సెలవిచ్చిన న్యాయవిధులన్నిటినీ నా పెదవులతో వివరించదును. సర్వ సంపదలు దొరికినట్లు నీ శాసనముల మార్గం బట్టి నేను సంతోషించుచున్నాను. నీ ఆజ్ఞలను నేను ధ్యానించదను, నీ త్రోవలను మన్నించదను. నీ కట్టడను బట్టి నేను హర్షించదను, నీ వాక్యమును నేను మరొకయందును. నీ సేవకుడైన నేను బ్రతుకున్నట్లు నా ఎడల నీ దయారసము చూపుము. నీ వాక్యం బట్టి నేను నడుచుకొనుచుందును. నీ ధర్మశాస్త్రమునందు ఆశ్చర్యమైన సంగతులను చూచున్నట్లు నా కన్నులు తెరువుము. నేను భూమి మీద పరదేశినయున్నాను. నీ ఆజ్ఞలు నాకు మరుగు చెయ్యకము. నీ న్యాయ విధుల మీద నాకు ఎడతెగని ఆశ కలిగి ఉన్నది. దాని చేత నా ప్రాణం క్షీణించుచున్నది. గర్విష్ఠులను నీవు గద్దించుచున్నావు. నీ ఆజ్ఞను విడిచి తిరుగువారు శాపగ్రస్తులు. నేను నీ శాసనములను అనుసరించుచున్నాను. నా మీదికి రాకుండా నిందను తిరస్కారమును తొలగించుము. అధికారులు నాకు విరోధముగా సభ తీర్చి మాటలాడుకొందురు. నీ సేవకుడు నీ కట్టలను ధ్యానించుచుండును. నీ శాసనములు నాకు సంతోషకరములు, అవి నాకు ఆలోచనకర్తలై ఉన్నవి. నా ప్రాణము మంటిని హత్తుకొనుచున్నది. నీ వాక్యము చేత నన్ను బ్రతికింపుము. నా చర్య అంతయు నేను చెప్పుకొనగా నీవు నాకు ఉత్తరమిచ్చితివి. నీ కట్టడలను నాకు బోధిద్దుము. నీ ఉపదేశ మార్గము నాకు బోధపరచుము. నీ ఆశ్చర్యకార్యములను నేను ధ్యానించదను. వ్యసనము వలన నా ప్రాణం నీరైపోయేదు. నీ వాక్యం చేత నన్ను స్థిరపరచుము. కపటపు నడత నాకు దూరము చేయము. నీ ఉపదేశమును నాకు దయచేయము. సత్య మార్గమును నేను కోరుకొని ఉన్నాను. నీ న్యాయ విధులను నేను నా ఎదుట పెట్టుకొని ఉన్నాను. యెహోవా, నేను నీ శాసనములను హత్తుకొని ఉన్నాను. నన్ను సిగ్గుపడనీయకుము. నా హృదయమును నీవు విశాలపరచినప్పుడు నేను నీ ఆజ్ఞల మార్గమును పరిగెత్తదను. యెహోవా, నీ కట్టడలను అనుసరించుటకు నాకు నేర్పుము. అప్పుడు కడమట్టుకు నేను వాటిని కైకొందును. నీ ధర్మశాస్త్రం అనుసరించుటకు నాకు బుద్ధి దయచేయము. అప్పుడు కడమట్టుకు నేను వాటిని గైకొందును. నీ ధర్మశాస్త్రం అనుసరించుటకు నాకు బుద్ధి దయచేయము. అప్పుడు పూర్ణ హృదయంతో నేను దాని ప్రకారం నడుచుకొందును. నీ ఆజ్ఞలు ధ్యానం చూసి నేను ఆనందించుచున్నాను. దాని యందు నన్ను నడవజేయము. లోభము తట్టుకాక నీ శాసనము తట్టు నా హృదయం తిప్పుము. వ్యర్థమైన వాటిని చూడకుండా నా కన్నులు త్రిప్పివేయము. నీ మార్గములలో నడుచుకొనుటకు నన్ను బ్రతికించుము. నీవిచ్చిన వాక్యం మనుషులలో నీ భయమును పుట్టించుచున్నది. నీ సేవకునికి దాన్ని స్థిరపరచుము. నీ సేవకుని దాన్ని స్థిరపరచుము. నీ న్యాయ విధులు ఉత్తములు. నాకు భయం పుట్టించిన నా అవమానం కొట్టివేయము. నీ ఉపదేశములు నాకు అధిక ప్రియములు. నీతిని బట్టి నన్ను బ్రతికించుము. యెహోవా, నీ కనికరములు నా యొద్దకు రానిమ్ము. నీ మాట చొప్పున నీ రక్షణ రానిమ్ము. అప్పుడు నన్ను నిందించు వారికి నేను ఉత్తరం ఇయ్యగలను. ఎలాగనగా నీ మాట నమ్ముకొని ఉన్నాను. నా నోట నుండి సత్యవాక్యమును ఏమాత్రము తీసివేయకము. నీ న్యాయ విధుల మీద నా ఆశ నిలిపి ఉన్నాను. నిరంతరము నీ ధర్మశాస్త్రములను అనుసరించుదును. నేను నిత్యము దానిని అనుసరించదను. నేను నీ ఉపదేశములను వెదకు వాడను. నిర్బంధం లేక నడుచుకొందును. సిగ్గుపడక అరాజుల ఎదుట నీ శాసనములను గురించి నేను మాట్లాడదను. నీ ఆజ్ఞలు బట్టి హర్షించదను. అవి నాకు ప్రియములు. నాకు ప్రియముగానున్న నీ ఆజ్ఞలు తట్టు నా చేతులెత్తదను. నీ కట్టడలు నేను ధ్యానించదను.
నీ సేవకునికి దయచేయబడిన మాట జ్ఞాపకం చేసుకొను. దాని వలన నీవు నాకు నిరీక్షణ పుట్టించి ఉన్నావు. గర్విష్ఠులు నన్ను మిగుల అపహసించిరి, అయినను నీ ధర్మశాస్త్రం నుండి నేను తొలగక ఉన్నాను. యెహోవా, పూర్వకాలం నుండి ఉండిన నీ న్యాయములను నేను జ్ఞాపకం చేసుకొని ఓదార్పు నుండి నీ ధర్మశాస్త్రం నుంచి నడుచుకున్న భక్తిహీనను చూడగా నాకు అధిక రోషం పుట్టుతున్నది. యాత్రికుడైన నేను నా బసలో పాటలు పాడుతూ నీ కట్టడలు హేతువులాయను. యెహోవా, రాత్రి వేళ నీ నామమును స్మరణ చేయుచున్నాను. నీ ధర్మశాస్త్రం అనుసరించి నడుచుకొంచున్నాను. అదే నాకు వరముగా దయచేయబడి ఉన్నది. యెహోవా, నీవే నా భావం. నీ వాక్యం అనుసరించి నడుచుకొని నేను నిశ్చయించుకొని ఉన్నాను. కటాక్షమించమని నా పూర్ణ హృదయంతో నిన్ను బతిమాలుకొనుచున్నాను. నీవిచ్చిన మాట చొప్పున నన్ను కరుణించును. నా మార్గములను నేను పరిశీలన చేసుకొంటిని. నీ శాసనం తట్టు మరలుకొంటిని. నీ ఆజ్ఞలను అనుసరించుటకు నేను జాగు చేయక త్వరపడితిని. భక్తిహీనుల పాశములు నన్ను చుట్టుకొని ఉన్నాను. ఈ ధర్మశాస్త్రం నేను మరవలేదు. న్యాయమైన నీ విధిని బట్టి నీకు కృతజ్ఞతాస్తుతులు చెల్లించడానికి అర్ధరాత్రి వేళ నేను మేల్కొని వాడను. నీ యందు భయభక్తులకు కలవారందరికీ నీ ఉపదేశములను అనుసరించి వారికి నేను చెల్లిపాడను. యెహోవా, భూమి నీ కృపతో నిండి ఉన్నది. నీ కట్టడలను నాకు బోధించుము. యెహోవా, నీ మాట చొప్పున నీ సేవకునికి నీవు మేలు చేసి ఉన్నావు. నేను నీ ఆజ్ఞలందు నమ్మిక ఉంచి ఉన్నాను. మంచి యోచన, మంచి జ్ఞానము నాకు నేర్పుము. శ్రమ కలగక మునుపు నేను త్రోవ విడిచితిని. ఇప్పుడు నీ వాక్యం అనుసరించి నడుచుకొంచున్నాను. నీవు దయాళుడవై మేలు చేయుచున్నావు. నీ కట్టడలను నాకు బోధించుము. నీ గర్విష్ఠులు నా మీద అబద్ధం కల్పించుదురు, అయితే పూర్ణ హృదయంతో నేను నీ ఉపదేశములను అనుసరించును. వారి హృదయం త్రోవ వలె మందముగానున్నది. నేను నీ ధర్మశాస్త్రం బట్టి ఆనందించుచున్నాను. నేను నీ కట్టడలను నేర్చుకున్నట్లు శ్రమ నంది ఉండట నాకు మేలాయను. వేల కొలది వెండి బంగారు నాణ్యముల కంటెను నీవిచ్చిన ధర్మశాస్త్రం నాకు లేదు. నీ చేతులు నన్ను నిర్మించి నాకు దీపు ఏర్పరచారు. నేను నీ ఆజ్ఞలను నేర్చుకున్నట్లు నాకు బుద్ధి దయచేయను. నీ వాక్యం మీద నేను ఆశ పెట్టుకొని ఉన్నాను. నీ యందు భయభక్తులు గలవారు నన్ను చూసి సంతోషింతురు. నీ యెహోవా, నీ తీర్పులు న్యాయమైనవనియు విశ్వాసత కలవాడవై నన్ను శ్రమ పరిచితువని నేను ఎరుగుదును. నీ సేవకునికి నీ ఇచ్చిన మాట చొప్పున నీ కృప నన్ను ఆదరించుగాక. ఈ ధర్మశాస్త్రం నాకు సంతోషకరమైనట్లు నీ కరుణా కటాక్షం నాకు కలుగునుగాక. నేను నీ ఉపదేశములను ధ్యానించుచున్నాను. గర్విష్ఠులు నా మీద అబద్ధమాడును వారు సిగ్గుపడుగాక. నీ యందు భయభక్తులు గలవారును నీ శాసనములను తెలుసుకొని వారు నా పక్షముందురుగాక. నేను సిగ్గుపడకుండినట్లు నా హృదయం నీ కట్టడ విషయమై నిర్దోషమగునుగాక. నీ రక్షణ కొరకు నా ప్రాణం సొమ్మసిల్లుచున్నది. నేను నీ వాక్కు మీద ఆశ పెట్టుకొని ఉన్నాను. నన్ను ఎప్పుడు ఆదరించెదవో అని నా కన్నులు నీవిచ్చిన మాట వరకు కనిపెట్టి చూచుచున్నవి. నేను పగతగొలుచున్న సిద్ధవలైతిని, అయినను నీ మాటను నేను మరచుటలేదు. నీ సేవకుని దినములు ఎంత కొద్దివాయను. నన్ను తరుము వారికి నీవు తీర్పు తీర్చుట ఎప్పుడు. నీ ధర్మశాస్త్రం అనుసరింపని గర్విష్ఠులు నన్ను చిక్కించుకొనుటకై గుంటలుగా విరి. నీ ఆజ్ఞలన్నీ నమ్మదగినవి. పగవారు నిర్నిమిత్తంగా నన్ను తరుముచున్నారు. నాకు సహాయం చేయుము. భూమి మీద నుండకుండా వారు నన్ను నాశనం చేయుటకు కొంచెమే తప్పెను. అయితే నీ ఉపదేశం నేను విడువక ఉన్నాను. నీవు నియమించిన శాసనమును నేను అనుసరించినట్లు నీ కృప చేత నన్ను బ్రతికించుము. యెహోవా, నీ వాక్యము ఆకాశమందు నిత్యం నిలకడగా ఉన్నది. నీ విశ్వాసత తరతరములుండును. నీవు భూమిని స్థాపించితివి, అది స్థిరముగా ఉన్నది. సమస్తము నీకు సేవ చేయుచున్నవి. కావున నీ నిర్ణయం చొప్పున అవి నేటికి స్థిరపడి ఉన్నవి. నీ ధర్మశాస్త్రం నాకు సంతోషమియ్యని ఎడల నా శ్రమ యందు నేను నశించేయుదును. నీ ఉపదేశం వలన నీవు నన్ను బ్రతికించితివి. నేనెన్నడూను వాటిని మరువను. నేను నీ ఉపదేశములను వెదకుతున్నాను. నేను నీ వాడనే, నన్ను రక్షించును. నన్ను సంహరింపవలని భక్తిహీనులు నా కొరకు పొంచి ఉన్నారు. అయితే నీ శాసనములను నేను తలపోయుచున్నాను. సకల సంపూర్ణతకు పరిమితి కలదని నేను గ్రహించి ఉన్నాను. నీ ధర్మోపదేశం అపరిమితమైనది.
నీ ధర్మశాస్త్రం నాకెంతో ప్రియముగానున్నది. దినమల్ల నేను దానిని ధ్యానించుచున్నాను. నీ ఆజ్ఞలు నిత్యం నాకు తోడుగానున్నవి. నా శత్రువులను మించిన జ్ఞానం అవి నాకు కలుగజేయుచున్నవి. నీ శాసనములను నేను ధ్యానించుచున్నాను. కావున నా బోధకులందరికంటే నాకు విశేష జ్ఞానం కలదు. నీ ఉపదేశం నేను లక్ష్యం చేయుచున్నాను. కావున వృద్ధుల కంటే విశేష జ్ఞానం నాకు కలదు. వృద్ధుల కంటే విశేషం నాకు కలదు. నేను నీ వాక్యం అనుసరించినట్లు దుష్ట మార్గములన్నిటిలో నుండి నా పాదము తొలగించుకొనుచున్నాను. నీవు నాకు బోధించితివి కనుక నీ న్యాయముల నుండి నేను తొలగబోయినాను. నీ వాక్యములు నా జిహ్వకు ఎంతో మధురములు. అవి నా నోటికి తేనె కంటే తీపిగానున్నవి. నీ ఉపదేశం వలన నాకు వివేకం కలుగును. తప్పు మార్గములన్నీ నాకు అసహ్యములాయను. యెహోవా, నీ వాక్యం నా పాదములకు దీపము, నా త్రోవకు వెలుగై ఉన్నది. అదే నీ న్యాయ విధులను నేను అనుసరించదని నేను ప్రమాణం చేసి ఉన్నాను. నా మాట నెరవేర్చుదును. యెహోవా, నేను మిక్కిలి శ్రమపడుచున్నాను. నీ మాట చొప్పున నన్ను బ్రతికింపుము. యెహోవా, నా నోటి స్వేచ్ఛార్పణలను అంగీకరించుము. నీ న్యాయ విధులను నాకు బోధించుము. నా ప్రాణం ఎల్లప్పుడూ నా అరచేతిలోనున్నది. అయితే నీ ధర్మశాస్త్రం నేను మరువను. నన్ను పట్టుకొనుటకై భక్తిహీనులు ఉరియొడ్డిరి. నన్ను పట్టుకొనుక అయినను నీ ఉపదేశములను నేను విడువక ఉపదేశముల నుండి తొలగి తిరుగుటలేదు. నీ శాసనములు నాకు హృదయానందకరములు. అవి నాకు నిత్య శ్వాసమని భావించుచున్నాను. నీ కట్టడలను గైకొనుటకు నా హృదయములు నేను లోపరుచుకొని ఉన్నాను. ఇది తుద వరకు నిలిచి నిర్ణయం. ద్విమనస్కులను నేను ఘోషించుచున్నాను. నీ ధర్మశాస్త్రం నాకు ప్రీతికరము. నాకు మరుగు చోటు నా హృదయము. నీ వాక్యము మీద నేను ఆశ పెట్టుకొని ఉన్నాను. నేను నా దేవుని ఆజ్ఞలను అనుసరించదను. దుష్క్రియలు చేయువారులారా నా యొద్ద నుండి తొలగుడి. నేను బ్రతుకున్నట్లు నీ మాట చొప్పున నన్ను ఆదుకొనుము. నా ఆశ భంగము నేను సిగ్గునందకయిందును కాగా నాకు రక్షణ కలుగునట్లు నీవు నన్ను ఉద్ధరించుము. అప్పుడు నీ కట్టడలను నిత్యము లక్ష్యం చేసేదను. నీ కట్టడలను మీరిన వారినందరూ నీవు నిరాకరించుతూ వారి కపటాలోచన మోసమే. భూమి మీద నా భక్తిహీనులందరినీ నువ్వు మష్టువలే లయపరచదు. కావున నీ శాసనములు నాకు ఇష్టమైనది. నీ భయములన నా శరీరం వణుకుచున్నది. నీ న్యాయములను నేను భయపడుచున్నాను. నేను నీతి న్యాయములను అనుసరించుచున్నాను. నన్ను బాధించు వారి వశమున నన్ను విడిచిపెట్టకము. నీ సేవకునికి పూటపడము. గర్విష్ఠులు నన్ను బాధింపక ఎదురుగాక. అని రక్షణ కొరకు నీ మాట కొరకు కనిపెట్టుచు నా కన్నులు క్షీణించుచున్నవి. నీ కృప చెప్పున నీ సేవకునికి మేలు చేయుము. నీ కట్టడలను నాకు బోధించుము. నేను నీ సేవకులను నీ శాసనములను గ్రహించినట్లు నాకు జ్ఞానం కలుగజేయుము. జనులు నీ ధర్మశాస్త్రమును నిరర్థకము చేసి ఉన్నారు. యెహోవా తన క్రియ జరిగించుటకు ఇదే సమయము. బంగారు కంటెను అపరంజి కంటెను నీ ఆజ్ఞలు నాకు ప్రియముగా ఉన్నవి. అన్ని ఉపదేశములు నీయు యథార్థములని నేను వాటిని మన్నించుచున్నాను. అబద్ధ మార్గములన్నీ నాకు అసహ్యములు. నీ శాసనములు ఆశ్చర్యములు. కావుననే నేను వాటిని గైకొనుచున్నాను. నీ వాక్యములు వెల్లడి అగుటతోనే వెలుగు కలుగును. అవి తెలివి లేని వారికి తెలివి కలిగించును. నీ ఆజ్ఞల ఎందైన అధిక వాంఛ చేత నేను నోరు తెరచి ఒగర్చుచున్నాను. నీ నామమును ప్రేమించు వారికి నీవు చేయదగినట్లు నా తట్టు తిరిగి నన్ను కరుణించుము. నీ వాక్యమును బట్టి నా అడుగు స్థిరపరచును. ఏ పాపమును నన్ను ఏలనీయకుము. నీ ఉపదేశంలో నేను అనుసరించినట్లు మనుషుల బలాత్కారం నుండి నన్ను విమోచింపుము. నీ సేవకుని మీద నీ ముఖ కాంతి ప్రకాశింపజేయుము. నీ కట్టడలను నాకు బోధింపుము. జనులు నీ ధర్మశాస్త్రమును అనుసరింపకపోయినందుకు నా కన్నీరు ఏరులై పారుతున్నవి. యెహోవా, నీవు నీతిమంతుడవు. నీ న్యాయ విధులు యథార్థములు. నీతిని బట్టి భూమిని విశ్వాసతను బట్టి నీ శాసనములను నియమించితివి. నా విరోధులు నీ వాక్యం మరచిపోదురు. కావున నా ఆసక్తి నన్ను భక్షించుచున్నది. నీ మాట మిక్కిలి స్వచ్ఛమైనది. అది నీ సేవకునికి ప్రియమైనది. నేను అల్పుడను, నిరాకరింపబడిన వాడను. అయినను నీ ధర్మశాస్త్రం నేను మరువను.
సేవకునికి ప్రియమైనది. నేను అల్పుడను నిరాకరింపబడినవాడు అయినను నీ ఉపదేశములు నేను మరువను. నీ నీతి శాశ్వతమైనది, నీ ధర్మశాస్త్రం కేవలం సత్యము. శరమయు వేదనే నన్ను పట్టి ఉన్నది, అయినను నీ ఆజ్ఞలు నాకు సంతోషం కలుగజేయుచున్నది. నీ శాసనములు శాశ్వతమైన నీతి గలవి. నేను బ్రతుకున్నట్లు నాకు తెలివి దయచేయము. యెహోవా, హృదయపూర్వకంగా నేను మొదలుపెట్టుచున్నాను. నీ కట్టడలను నేను గైకొనున్నట్లు నాకు ఉత్తరమిమ్ము. నేను నీకు మొర్రపెట్టుచున్నాను. నీ శాసనము చొప్పున నడుచుకున్నట్లు నన్ను రక్షింపుము. తెల్లవారకమునకే మొర్రపెట్టుకుని నీ మాటల మీద నేను ఆశ పెట్టుకొని ఉన్నాను. నీవిచ్చిన వాక్యం నేను ధ్యానించుటకై నా కన్నులు రాత్రి జాములు కాకమునుపే తెరచుకొందును. నీ కృపను బట్టి నా మొర్ర ఆలకించుము. యెహోవా, నీ వాక్య విధులను బట్టి నన్ను బ్రతికించుము. అని దుష్కార్యము చేయువారు నీ ధర్మశాస్త్రం త్రోసివేయువారు నా యొద్దకు సమీపించుచున్నారు. యెహోవా, నీవు సమీపముగా ఉన్నావు. నీ ఆజ్ఞలన్నీ సత్యమైనవి. నీ శాసనములను నీవు నిత్యముగా స్థిరపరచుదువని నేను పూర్వము నుండి వాటి వలన తెలుసుకొని ఉన్నాను. నీ ధర్మశాస్త్రం నేను మరచువాడను కాను. నా శ్రమను విచారించి నన్ను విడిపింపుము. నా పక్షమున వ్యాజ్యమాడి నన్ను విమోచింపుము. నీ మాట చొప్పు నన్ను బదిలింపుము. భక్తిహీనులు నీ కట్టడలను వెదుకుటలేదు కనుక రక్షణ వారికి దూరంగా ఉన్నది. యెహోవా, నీ కనికరములు మితిలేనివి. నీ న్యాయ విధులను బట్టి నన్ను బ్రతికింపుము. నన్ను తరుమువారును నా విరోధులను అనేకులు, అయినను నీ న్యాయ శాసనముల నుండి నేను తొలగక ఉన్నాను. ద్రోహులను చూచి నేను అసహ్యించుకొని నీ ఇచ్చిన మాటను వారు లక్ష్యము చేయరు. యెహోవా, చిత్తగించుము. నీ కృప చొప్పు నీ ఉపదేశము నాకు అధిక ప్రియములు. నీ కృప చొప్పున నన్ను బ్రతికింపుము. నీ వాక్య సారాంశం సత్యము. నీవు నియమించిన న్యాయవిధులన్నీ నిత్యము నిలుచును. అధికారులు నిర్నిమిత్తము నన్ను తరుముదురు, అయినను నీ వాక్య భయము నా హృదయమును నిలుచుచున్నది. విస్తారమైన దోపు సొమ్ము సంపాదించిన వాని వలన నీవిచ్చిన మాటని బట్టి నేను సంతోషించుచున్నాను. అబద్ధము నాకు అసహ్యము, అది నాకు హేయము. నీ ధర్మశాస్త్రం నాకు ప్రీతికరము. నీ న్యాయ విధులను బట్టి దినమునకు 7 మారులు నేను నిన్ను స్తుతించుచున్నాను. నీ ధర్మశాస్త్రం ప్రేమించి వారికి ఎంతో నెమ్మది కలదు. వారు తూలి తొట్టిల్లటకు కారణమేమీ లేదు. యెహోవా, నీ రక్షణ కొరకు నేను కనిపెట్టుచున్నాను. నీ ఆజ్ఞలను అనుసరించి నడుచుకొనుచున్నాను. నేను నీ శాసనములను బట్టి ప్రవర్తించుచున్నాను. అవి నాకు అతి ప్రియములు. నా మార్గములన్నీ నీ ఎదుట నన్నవి. నీ ఉపదేశము నీ శాసనం నేను అనుసరించుచున్నాను. యెహోవా, నా మొర్ర నీ సన్నిధికి వచ్చుగాక. నీ మాట చొప్పున నాకు వివేకము నిమ్ము. నా విన్నపము నీ సన్నిధికి చేరనిమ్ము. నీవిచ్చిన మాట చొప్పున నన్ను విడిపింపుము. నీవు నీ కట్టడలను నాకు బోధించుచున్నావు. నా పెదవులు నీ స్తోత్రం ఉచ్చరించును. నీ ఆజ్ఞలన్నీ న్యాయములు. నీ వాక్యం గూర్చి నా నాలుక పాడును. నీ ఉపదేశములను కోరుకొని ఉన్నాను. నీ చెయ్యి నాకు సహాయమగునుగాక. యెహోవా, నీ రక్షణ కొరకు నేను మిగులు ఆశపడుతున్నాను. నీ ధర్మశాస్త్రం నాకు సంతోషకరం. నీవు నన్ను బ్రతికింపుము. నేను నిన్ను స్తుతించెదను. నీ న్యాయములు నాకు సహాయములగునుగాక. తప్పిపోయిన గొర్రెవలె నేను త్రోవ విడిచి తిరిగి తిని నీ సేవకుని వెతికి పట్టుకొనుము. ఎందుకనగా నేను నీ ఆజ్ఞలు మరచిపోవాలనుకోను. మీ నామం మహింపడుగాక. మీ నామం మీ నామ స్తుతింపబడుగాక. అయిపోయింది.